오늘 전국이 대체로 맑은 가운데 곳곳에서 바람이 강하게 불겠습니다. 낮 기온은 전국 대부분 지역에서 20도를 넘겠고 낮과 밤의 기온차가 크겠습니다. 대규모 화재가 일어난 울산을 비롯해 동해안과 남해안, 제주도를 중심으로 강풍특보가 내려져 있습니다. 내일까지 최대 순간 풍속이 초속 10m에서 초속 16m까지 매우 강하게 불 것으로 보입니다. 풍랑특보가 내려진 서해 남부와 남해, 동해 전해상에는 물결이 최고 6m로 매우 높게 일겠습니다. 주말인 내일은 전국이 대체로 맑겠지만 동해안과 제주도에는 동풍의 영향으로 5mm 안팎의 비가 조금 내리겠습니다. 현재 기온은 서울 13도, 대전 15도, 광주 12도, 부산 17도로 어제와 비슷하거나 조금 낮습니다. 낮 기온은 서울과 대전, 광주 24도, 대구 22도로 어제와 비슷하겠습니다.